너무 쌍스럽게. 이거 보려고 우리 부른 거 아니야 어차피? 그러니까. 개떼처럼 달려드는 우리 모습을. 먹자 우리 이거 먹자. 너무 맛있겠다. 먹자 우리 먹자. 근데 이거 보통 냉장고를 조절화가 아니라 냉장고 소개를 하는 거잖아. 난 몇 개까지 먹어? 얘 그 방송 쉽지를 않니? 초반에는 이거 고르르 최대 23개였나? 그 정도면 울 때 뭐 라면 빨 나오는 거 아니에요? 촬영 중에 너무 죄송한데 제가 진짜 먹다가 옷이 터졌어요 지금. 아 그래요? 옷 네. 수선하고 계세요? 네네 옷 수선하고. 뭐 이런 일은 뭐 많죠 사실. 촬영하다 보면 옷도 장미야. 터지고 살도 다 터지고 그러는데. 근데 내가 봤을 때 우리 냉터뷰 찍고 바로 건강검진 가야 될 것 같아.